안 더워? 동이 잡은 거. 이야. 잘 잡았네. 나 이거 얘 살려줄래? 나 이거 살려줘. 부서졌다. 죽었네? 아니야, 금방 날릴 거야. 죽었다. 여기서 기뻐도 타? 천천히. 밥 되는 거 먼저 시키자. 그냥 애들은 하나만 시켜서 사장님! 나눠. 사장님! 애들 뭐 시킬까? 수빈이는 안 먹어? 아빠! 여기 안에 무슨 사다리가 있어. 봐봐. 아빠 일로 와봐. 아빠? 일로 와보라고. 조용하게 날려. 잘 들어봐. 그치? 되게 시원하지 여기. 이 뒤에 밖에 만지면 뜨겁다 조금. 진짜? 이거 봐봐. 조금 불 붙은 거 보여? 되게 시원하다 여기. 너무 좋다, 그치? 가자, 가, 도나. 잠깐만 일로 와봐. 애정 낚시. 야, 샤워실. 되게 넓어. 그러니까. 다니기엔 이거 딱이다. 그치? 이거 날씨. 와, 화장실도 되게 넓다. 아빠 여기 앉아봐. 엄청 좋아. 음. 앉아봐. 부들부들하니 좋다, 그치? 그래, 일로 와, 도나. 와, 완전 다 누였어, 도나. 네네네, 다 기본이에요. 화장실 되게 넓어. 그치? 왼손으로
옳지, 천천히. 또 드세요. 옳지, 동이 다 가네. 아, 박았네, 하더니. 오, 생각보다 잘해. 깜짝 놀랐네. 오. 오른쪽으로 가야지, 너는. 오른쪽 돌리고 앞으로, 오른쪽 돌리고 앞으로. 옳지. 오른쪽 더 돌려, 더 돌려, 더 돌려. 오른쪽으로 더 돌려. 옳지. 우와, 여기서 게임하면 되게 재밌겠다, 안에서. 그지? 우와. 아줌마 여기 누워봐. 앉아봐. 진짜 편해. 그치? 반대쪽으로, 반대쪽으로. 가자, 얘들아. 아니 소스가 있어. 우와, 갑오징어 봐. 아, 그래? 김치. 이거 어디였어? 일단 이거 샀다요. 먹자. 되게 못생기게 나온다, 그치? 엄마 손 들어, 손 들어봐. 예, 안녕히 가세요. 조근을 하였습니다. 이제 도훈아 이걸 먹어야지. 내가 조금이 먹을 거예요. 먹으라세요.